발효가 다 됐습니다. 이제 가마솥에 덮으러 갈까요? 좋습니다. 완전 발효가 됐어요. 2시간 만에 이제 갑시다. 덮으러 갑시다. 덮고 이제 숙성시키겠습니다. 공 굴리기. 향기가 대단합니다. 사과향이 나요, 사과향이. 자, 불질하러 갈까요? 계곡물 쫄쫄쫄쫄쫄쫄. 계곡물 소리에 발효가 잘 됐어요. 계곡물에 그리고 다산의 바람과 또 풀벌레, 여치, 찌르라미, 매미 소리들, 아름다운 여름입니다. 자, 발효가 다 됐어요. 이제 불질할까요? 가마솥으로 갑니다. 8월의 여름차 향내 색향미 극치에 이르렀습니다. 시원한 사과향이 나옵니다. 복숭아 향하고. 소나무 상황버섯과 영지버섯입니다. 오늘 요리에 들어갈 거예요. 우려내 가지고 소나무 향기가 나요. 황금 소나무 상황버섯입니다. 굉장히 귀한 거죠. 향 좋다. 이것도 은은한 영성을 밝게 하는 것들이에요. 방금 다산에서 차 비비고 나서 채취한 겁니다. 가지꽃이 이쁘죠? 금술 가지가 열고 있어요. 저쪽에도 고추는 질러 하루에 10개씩 따 먹어도 이렇게 또나. 밑에는 다 제가 솎아가지고요, 잎 솎아서 차무침 할 때 저는 이렇게 이제 겨울까지 먹어요. 이거 11월까지 자라요. 이거는 토종이라 제가 이렇게 자연 퇴비로 비닐 안 하고 완전한 자연 퇴비로 하는 거죠. 그래서 오래 가요. 태풍에도 거뜬하잖아요. 그래서 이게 맛있고요, 아주 별미예요. 묻혀놓으면. 깻잎도 저것도 토종 옥수수는 다 땄고요. 저 2개 내년에 씨할 거, 이거 내년에 씨할 거, 씨할 게 나왔네요. 네. 차솥에 불이 들어가고 있습니다. 이제 장마철에 습기찬 가마솥에 불을 집어넣고 꼬실꼬실하게 재련을 하고 있습니다. 이제 재련이 끝나면은 발효차 덮기가 시작됩니다. 좋다. 불이 들어갔다. 더운 여름에 불을 켜면요, 시원해요.
가마솥이 달가지고 있습니다. 8월 항중 발효차 가마솥에서 덮기 전에 습기를 날려보내고 꼬실꼬실하게 재현하고 있습니다. 여름에도 불은 시원합니다. 온몸이 싹 풀려요. 그래서 제가 8월차를 만드는 거거든요. 또 9월차도 만들고 10월차도 만들고, 그리고 이제 겨울이 오면은 눈 내린 날 감동의 다연을 펼쳐냅니다. 올해도 이제 태풍이 지나가고 보름달 한가위가 한 달 남았습니다. 불과 물을 다루는 삶. 자, 이제 다 따뜻해졌어요. 뜨거워요. 좀 볼까요? 여기 이제 차 만들려고 제가 이렇게 지금 조그만 거 다 잘라놨죠? 자, 이제 꼬실꼬실해졌습니다. 이제 습기가 다 나갔어요. 이렇게. 자, 이제 차를 한번 만들어 볼까요? 식혔다가 다시 이제 단계를 쌓아서 편백나무가 들어갑니다. 찻잎으로 다 닦았거든요. 예. 이제 자, 불 들어갑니다. (8월의) 발효차 항중 발효차 불 들어갑니다. 이제 차 닦는 솥이 재련이 됐습니다. 정렬이 되고 이제 성냥으로 자, 불 들어갑니다. 천천히 오르죠. 자, 이제 오릅니다. 오. 발효가 됐습니다. 이렇게 황색으로 이렇게 보면 주황색이 다 됐어요. 황색이 다 됐어요. 이런 푸른 차가 이렇게 변했습니다.
이런 푸르른 차가 이렇게 변했어요. 이건 차소 닦을 때. 자, 들어갑니다. 자, 들어갑니다. 열 올라갔어요. 좋다. 천천히 열하면서 열을 집어넣습니다. 살짝 익히면서요. 너무 좋아. 예열하면서 올라가요. 너무 세면은 눌어버리거든요. 잘해야 돼요. 소리 봐요. 하는 소리 봐요. 향 좋다. 꼬실꼬실하니 시원합니다. 좋습니다. 향기 올라옵니다. 오, 좋다. 너무 좋아요. 자, 불 좋죠? 화력 좋고, 발효차 향내 극치에 이르렀습니다. 자, 이제 나갈 준비. 좋습니다. 이렇게. 여기서 이제 거의 익히고요. 어느 정도 수분이 남아있을 때 나가서 이제 발효를 시킵니다. 뜨거울 땐 천으로. 오, 좋다. 살짝 눌러주고. 좋습니다. 자, 이제 공 굴리기 들어갑니다. 자, 구들방으로 들어갑니다. 발효 숙성, 공 굴리기 들어갑니다. 구들방에서 발효를 시키고 있습니다. 이제 다 지금 황색으로 바꿔졌죠? 향기가 피어나고 있습니다. 이제 덮은지 공 굴리기 한 지 2시간입니다.
오늘 이렇게 8월 여름 항중 바로차를 구들방에서 숙성시키고 있습니다. 이게 다 정말 잘 됐어요. 한 소쿠리 따가지고. 구들방이 따뜻합니다. 여기 이제 한지 깔고요. 8월 여름에 만드는 황금꽃의 신비함. 황금꽃이 피어나고 있습니다. 이제 푸른기가 다 변했어요. 황색으로. 소금바람. 소금바람 맞고 자란 거지. 자, 이제 잠을 재우고요. 새벽에는 8월의 항중 바로차 다연을 합니다. 이렇게 갈변. 이런 것은 이제 아까 딸 때 자주색. 자주색들. 이건 큰 잎. 그대로 지금 제가 오전부터 대자까지 다 땄거든요. 정말 향 좋습니다. 하나하나 정성스럽게 따가지고 이렇게 햇빛 보이기, 그네에 시달리기, 달빛 보이기, 가마솥에 덮기, 유념, 숲속의 향기, 다양에 배어들고 온갖 생명들의 소리가 다 들어있습니다. 계곡물 흐르는 소리도 들어있고. 은하계 닮았죠, 은하계. 네, 은하계. 지금 시원한 바람이 불어오고 있거든요. 제가 너무 더워서 문을 열어놨어요. 한 입 한 입이 다 은하계 닮았죠? 이야, 신비롭다. 8월 여름차. 신비하죠? 어떤 맛이 나올까요? 이제 공감다연 우리 한성다인님도 내일 8월 여름 발효차를 만든다고 하시네요. 그러면 이제 공감다연을 할 수 있을 것 같아요. 지금 이 시간은 자정이 돼갑니다. 오늘은 아침부터 차를 따서 지금 자정까지 황금꽃을 피워내고 있습니다. 어떤 맛이 나올까요? 어떤 색향미가 나올까요? 궁금합니다.